বউত জনত্তু এক্কানা সময় ন লাগে না? এইল্লা আঁরার ইক্কে মাঝে মাঝে হদুয়া ফাইখানাত গেলে দে, ইতে বিড়ি মাইশ লই গেলে দে এক্কেবারে। ফুরা এক প্যাকেট সাপ্লাই দিন ন ফাইল্লে, ইতে জিনিস এগুন সাপ্লাই ন অয়। আতিক্কে দরজা খুলিলে বুঝা যাদ্দে দে এনে দুর্গা পূজা গরি কি বাহান ভাই। কিরে ওডা এনে এইল্লা কা গল্লি? হদে হুজুর ইন্দি ন টানি দে, ইন্দি ন লামে দে। এইসব। হতর মুসিবত। আছে না? কিন্তু বউত আছে। বউত বউ অলে ভাইগ্যইত্যা আছে দে। জামাইরে উদ্দি, জামাইরে হতা হইতো ন দে, আগে মাতে দিলে বউত ফজিলত অলা বউ নাই নি? যাইয়েরে জামাইত্তু দোয়া লঅ গই ঘরত। এডে আর কিছু গরার নাই ভাই। কারণ এহন আর কিছু গরার নাই। যে হারে হামিন দিয়া শুরু গরি গিয়ে, 20 লাখ, 30 লাখ, যেভাবে ইবা নাকত ওয়ালিং যিবা দিয়ে, ইবা ফোড়া দিয়েরে দি ফেলাইয়ে। এডে আর খুলিবার হনো সুযোগ নাই। ইয়াল্লাই মা বাফত্তুনও বউরে ডরাই চলিবার তৌফিক দঅক। ও ফাতলা আমিন হই ফেলার। আহা, বাঁচি থাকো বইনফুত। তোরার ঢুইক্কে হঅগ্গো দইয়স ন থাইলে বাজার কেন গরম থাইবো। কেন ফাতলা আমিন গরের? ইবা কিয়া ইংরেজি হইলাম দে না, তুই আমিন হই ফেলালি দে? না, হুজুর ইংলিশ হইয়ে আঁরা বুঝি ন ফারি, ন আরবিত হই। গৌসুল আজম মাইজভান্ডারী হযরত কেবলার কেন বেলায়েতের আত? শুধু আত্তান ফিডুত বাজাই দে, দে লগে লগে সমস্ত শরীর জিকির শুরু অই গিয়ে গই। অ বাজান, বাজান, আঁই অনর ভক্ত, অনর ভক্ত। হদে তোরে ফিডের ন কেনে? তুই আঁক্কা লাগালি? হদে আত ন, হদে গোডা শরীর খবর অই গিয়ে গই। হদে অই, বাজান, অই। যা, যা গই আল্লাহ শরত। হদে অনরে আজি চিনিত তারগি, আঁত্তু যদি ফইসা কড়ি থাইকতো অনরে লই যাইতাম, এইসব। কাল্লা মস্কারি গরের। আঁত্তু যদি আরো কিছু বেচর বা টিয়া ফইসা থাইকতো, আঁই অনরে দজত। হযরত কেবলা হদ্দে, হত্তর বেকুব, আঁই জোহরর নমাজ বাংলাদেশত ফইল্লে আসরর নমাজ মদিনাত ফরি। ইতে হঅর কি স্যার? মনে মনে হদ্দে, তোর গা তুই যা। তোর চিন্তা তুই গর। গেইয়ে গই দোয়া হাই লইয়েরে, হুজুর, আঁই মত্তর অনল্লো দেখা অইবো, আইচ্ছা হঅ, আঁই মত্তর অনল্লো দেখা গরিগম। হযরত কেবলা হদ্দে, আইচ্ছা দেখা গরি যা গই যা। তুই যা গই যা। মক্কা শরীফ তোয়াফ গরার ফরে মিনা, মুজদালিফা, আরাফা, জামারাত, ফাত্তর টাত্তর মারিয়েরে এহন মদিনাত আইস্যে। আইচ্ছা হঅ, মক্কার হাম শেষ গরি হডে আইস্যে? 40 ওয়াক্ত নমাজও ফরিগি। নমাজ দোয়া ফরি, মাঝে মাঝে কিছু টিঁয়া দি দি বউ ফোয়াল্লাই বাজার সাজার আইবার টাইম অইতো। এত্তে ইয়া তো হজত গেলে উগ্গুয়া ব্যাগ দে, বড় উগ্গুয়া ব্যাগ ন দে? উগ্গুয়া ছোড মিক্কা দে, হজ ফত্তর লাইবেল্লাই আর উগ্গুয়া বড় দে। বড় দে। এনে এত্তে ব্যাগ ট্যাগ নাই, গাট্টি। বুঝছো? এত্তে অইলে কি? যার যার গাট্টি তেতে বাঁধো। এত্তে অইলে গাট্টি ইয়া বউ ফোয়াল্লাই জিনিস ফাতি, ফাসফুট টাসফুট বেগ্গুন হডে? গাট্টির ভুতুর। ন মাতর কা? গাট্টির ভুতুর। হলে বে হলো ভাই, গাট্টি কখনো লেগেই গই। এডে হঅর আছে, ফাসফুট আছে, ভিসা আছে, টিঁয়া আছে, জিনিস ফাতি লই দে গুনো আছে। এহন বাড়িত আইবার টাইমত এর গাট্টি কখনে লই গিয়ে গই। ও খোদা, হন উফায় অইবো দে। ইয়া তো আরেক মুসিবতত বাজি, সেপ গিলিলে তিরাইশ মইত্তো ন। গাট্টি হনে লই গেল গই, গাট্টি হনে লই গেল গই, ইতারে খুঁজের, ইতারে খুঁজের, এন খুঁজের, তেন খুঁজের, অবুক। কেন গরি বাড়িত যাইয়ুম, হত বেজালত ফরা ফরিবো, উজুয়ারে বাক গরে। আর একজনে হদে, তুই এইল্লে কি রে? হদে, আঁর গাট্টি আরাই গিয়ে। হদে, এডে একমাত্র সমাধান দিত ফাইল্লে কেউ ফাইত্তো ন, উজুয়ারে বাক ন গরিস ভাই। এডে যদি তোঁয়ারে কেউ সমাধান দিত ফারে, ইবা অইলদে ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুলর রওজাত যাইয়েরে হাঁদো গই, যে কোনো একটা সমাধান চলে আসবে। যাইয়েরে আঁর রসুলর রওজা মোবারক যাইয়েরে কি রো গই? হাঁদো গই। এডে আর হনো রাস্তা ন দের। ইবু এক দুঁর মারি যাই আঁর রসুল পাকর রওজা মোবারক এত্তে এইল্লে উন্নত অইয়ে না? তার আরো ইয়ান ডেভেলপ অই গিয়ে। যাই মত্তর তরাতরি গিয়ে, মিম্বর রসুল ইন্দি যাই, আরেক্কানা হাঁছে গেল, রসুল পাকর রওজা, ইয়া রাসূলুল্লাহ, অনর হাঁছে আইস্যি, হাঁদি লাঁদি বাংলাদেশত্তুন আইস্যি দে, চট্টগ্রামত্তুন আইস্যি দে, যাইতে মনর কথা আছে। মক্কা যা ইন্দি গন্ডি অবস্থা ক্লিয়ার অইয়ে, বাড়িত যাইবার টাইম অইয়ে, কিন্তু আঁর গাট্টি গো আরাই গিয়ে গই, ইয়া রাসূলুল্লাহ, অনর মদিনাত আইয়েরে আঁত্তে যদি হাঁদিয়েরে ফেরেশান অই যা ফরে, তইলে তো আর শান্তি নইল। অনত্তে যে কোনো উফায়ে, যে কোনো মূল্যে আঁর গাট্টি ইবে আনি দিয়া ফরিবো, অনর রসুল আনি দিয়া ফরিবো, হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। অনে জিন্দার মইধ্যে যেভাবে মানুষরে সাহায্য গইত্তেন, অনে রওজাত্তুন এইভাবে কিয়ামত ফইয্যন্ত সাহায্য গরিত ফারিবেন। সুবহানাল্লাহ। আমিন। কি গইল্লো দে? মুনাজাত। মুনাজাত গরি গেঁডি ঘুরাইয়ে দে, হযরত কেবলা তের ফাশে। অ বাজান অনে, হদে অনে নয়, ইয়ান আঁর বাড়ি। ইমানের বাড়ি মদিনাত তো। ইয়াল্লা, ইমানের বাড়ি হডে? মদিনাত। হদে ইয়ান আঁর বাড়ি। অ বাজান, অনরে ফাইয়েরে তো কইলজা তর অইয়ে। তো কি দে? হদে গাঁট্টি আঁড়া গিয়ে দে। আন হযরত কেবলা হদে হেরমত্তুন বার অই যা। এডে তোর অভিযোগ অইয়ে। হেরমত্তুন বার অই যা। ইন্দিত্তুন আগে বার অ। হযরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তেঁর উঁয়ারে উঁয়ারে বার অইয়েরে একবারে বউত দূরে গেল গই। বউত দূরে যাইয়েরে অনেত্তু আঁর গাঁট্টি আনি দিয়াও ফরিবো। কদম ধরি গিয়ে দে হযরত কেবলারে, হদে অনে আত বাজাইন দে আঁর ফিডত খবর অইয়ে বাড়িত। অনেত্তু আঁর গাঁট্টি আনি দিয়া ফরিবো। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদে, যেভাবে তুই হস যেন তোর গাঁট্টি আঁই লই ফেলাই ফান। তুই যেভাবে হোয়া শুরু গইজ্জস যেন তোর গাঁট্টি আঁই লই ফেলাই ফান। অলি আল্লাহ অলে দুনিয়ারে বডি দিয়ে দে কিল্লাই? আল্লাহর বন্ধু, আঁর নবীর বন্ধু অই যাইত্তের গি দেই। আঁর নবীর বন্ধু অই যাইত্তের গি দেই। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি। এই টাইমর মইধ্যে আলমগীর খানকা শরীফ ইয়ান নঅ, আছিল দে বলুয়া দিঘির খানকা শরীফ, কোরবানীগঞ্জ। আহা। মাঝিরঘাট উগ্গুয়া মানুষ বলে তৈয়ব হুজুররে খানার দাওয়াত দিয়ে। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহিরে কিয়ের দাওয়াত? খানার দাওয়াত। রাতে, রাতে, রাতিয়ে। তো হুজুর এশারের নামাজ কালাম ফরি গাড়ি লইয়েরে বার অইয়ে। লালদিঘি বরাবর আইস্যে। এক ফাগল উগ্গুয়া হত্তুন আই গাড়ির সামনেদি মাইরগে থাবা উগ্গুয়া। ফাগল। ফাগল, হাফর সুফরর অস্তিত্ব নাই। মাইরগে থাবা। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি চোগ অলা নঅ না? আচ্ছা, নঅ মাতর কা? বা আওলাদে রসুল নঅ না? আহা। ড্রাইভাররে হদ্দে ঠেহরো। ফিছনর দরজা খুলি দঅ। তৈয়ব হুজুররে হদ্দে। ফিছনর দরজা খুলনর দেরি, ফাগল ইবা এক দুঁরে যাই মত্তর গাড়িত উডি ঘুম। সুবহানাল্লাহ। উডি মত্তর ঘুম। দরজা লাগাও। ড্রাইভারে হদ্দে, হুজুর, মামলা কিয়া হ্যায়? হুজুরে হদ্দে, কোই মামলা নেহি। দাওয়াতর 2 ঘন্টা ফরে গেলেও চলিবো। দাওয়াতর 2 ঘন্টা ফরে গেলেও চলিবো। আগে 2 ঘন্টা ভর আঁরে এই চিটাং শহরত ঘুরনত থাকো। এক্কান বড় গরি নঅ হইলা দে। সুবহানাল্লাহ। 2 ঘন্টা ভর আঁরে এই চিটাং শহরত। এই 2 ঘন্টা ভর চিটাঙত ঘুরাইতে লাগলেন। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি ঘুরতেছেন, এদিকে থেকে এদিকে যাও, এদিকে থেকে এদিকে যাও, হুজুরে ইশারা দিতেছেন, ঘুরতেছেন। ঠিক 2 ঘন্টা পরে আবার একই টাইমে, একই জাগাত, হঅ না? একই জাগাত হুজুরে হদ্দে আবার ঠেহরো। থামো। ফিছর দরজা খুলি দঅ, উইবা খুলি দঅনর উঁয়ারে উঁয়ারে মুচকি আঁসি মারি সালাম দি ফিছুদি, সামনেদি নঅ ফিছুদি গেইয়ে গই। হুজুর, মামলা কিয়া হ্যায়? নঅ তো বুঝিলাম। হুজুরে হদ্দে, মালুম নেহি, মাই নজর মে দেখতা হ্যায়, ইয়ে শহর কুতুব হ্যায়। ইবা শহরর কুতুব। কুতুব উগ্গুয়া উফযুক্ত মানুষ নঅ ফাদ্দে আজিয়া 1 বছর অইতে ইবা উরগুমুয়া। এই 1 বছরর ঘুম 2 ঘন্টার মইধ্যে নিয়ে নিয়েছেন। আঁরে দায়িত্ব দিয়েরে আওলাদে রসুলরে ইবা 2 ঘন্টার ঘুম 1 বছরর ঘুম লই ফেলাইয়ে। বড় গরি হঅ। ফারে না? ফারে না? গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, ইবা শুধু গাউসুল আজম মাইজভান্ডারী ইবা অলি ন, ইবা অলি বানা দে। ইবারে হদ্দে বেলায়ত সম্রাট। ইবা লক্ষ লক্ষ আল্লাহর অলি বানাই দে। এত্তে ঘর দুয়ার ন অয়, বাড়িঘর ন অয়, ছনের ছানি, নারার ছানি ঘর। গাউসুল আজম মাইজভান্ডারী এক্কান গাছর চেয়ারত বই রইয়ে। হঠাৎ গরি উগ্গুয়া মাইয়াফুয়া, উগ্গুয়া মরতফুয়া, জামাই বউ দুইজন হযরত কেবলার হাছে গিয়ে, এই! ফানির জাহাজে যাইতো দে হযরত। হঅ না। হযরত কেবলারে হদ্দে, বাজান, আঁর স্বামীগুয়া, বউয়ে হদ্দে বয়স্ক অইয়ে। আঁর স্বামীগুয়া হজত যাইবো, এক্কান অনর হাছে আন্নি দে দোয়ার লাই। এক্কান অসুস্থ, দোয়ার লাই। আল্লায় সই সালামতে লই যাইবো, আবার যেন সই সালামতে আনিবো। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, ইবা তো হযরত কেবলা। কেন চিনলি না রে মন? আমার গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি না রে মন? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন? গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? উন আশেকর খোরাক, অইছে। উন যাত্তে তাত্তে ফোয়াত লাইগতো ন, অইছে। উন আশেক অলর রুহর খোরাক, ইমানর খোরাক। আর উগ্গুয়া মলই দে ফত্তিন পাবলিসিটি গরে দে, ইতে ফেসবুকত হঅর দে, মলই বেড়ায় মিডিয়ার মাধ্যমে জানার, মাইজভান্ডারকে ভেঙে সেখানে একটা মাদ্রাসা করা হবে বড়। মাইজভান্ডাররে ভাঙিয়েরে এক্কান মাদ্রাসা গইত্তো, এডে যে ফোয়ারে জেনা গইত্তো। হাম চালাইবাল্লাই ফুতর ফুতর। হ্যাঁ? তুই যে মাইজভান্ডার সম্বন্ধে জানস না, ভান্ডারির ফাগলর খবর তুই জানস না, তোরও বডি গডি যেত্তুন আইস্যস। কেরে গাইল দিই না রে? খবরদার, ইন আবার উল্টো ন ঠারিস। বডিয়েরে জাগাত ফোঁছাই দিয়ে দি। ইতা যে ভান্ডারির ফাগল সম্বন্ধে অভিজ্ঞ নাই। ঠিক না? কেন মাইজভান্ডার লই মস্কারি গরর, মাইজভান্ডার ভেঙে দেওয়া হবে। ও ফুতর ফুত। ভান্ডারির ফাগল হইলে তুই এই যে ন দেখস দে, এনে বডি আতত মজাই ফেলাইবো দে। ফাতলে গোস্সা অইয়ে। গোস্সা অইলে তোরেও গালাই দিবো, যদি ইতার এজেন্ট অই থাকস। খবরদার। মাইজভান্ডারের দিকে চোখ দিলে চোখ দুটোটা উপড়ে ফেলা হবে। ঠিক না? বাস। গাউসুল আজম মাইজভান্ডারিত্তুন দোয়ার লাই আইস্যে দে, অ বাজান, আঁর জামাইগুয়া, হঅ না, এক্কানা দোয়া গরো। হযরত কেবলা হদ্দে, ইবা তোর জামাই না? হদ্দে অয়। হদ্দে ইতে এক্কান বেকা মিক্কে অইছে। বেকা উজু অলি আল্লাহ বুঝে তো। ইতে এক্কান বেকা মিক্কে। হদ্দে অয়, অলি আল্লাহ টলি আল্লাহ এত বিশ্বাস ন গরে ইতে। বউ অদে লাগাই দের। হদ্দে অয়, হদ্দে অয় নে। গাউসুল আজম মাইজভান্ডারী হযরত কেবলারে কেন বেলায়েতের আত। শুধু আত্তান ফিডুত বাজাই দে, দে লগে লগে সমস্ত শরীর জিকির শুরু অই গিয়ে গই। অ বাজান, অ বাজান, আঁই অনর ভক্ত, অনর ভক্ত। তোর ফিডের ন কেনে? তুই এঙ্কালা গালি। হদ্দে আত ন, হদ্দে গোডা শরীর খবর অই গিয়ে গই। হদ্দে অইয়ে, অইয়ে বাজান অইয়ে। যা, যা গই আল্লাহ শরত। হদ্দে অনরে আজিয়া চিনিত তারগি, আঁত্তু যদি ফইসা কড়ি থাইকতো অনরেও লই যাইতাম, এইসব। খাল্লো মস্কারি গরের। আঁত্তু যদি আরো কিছু বেচর বা টিয়া ফইসা থাইকতো, আঁই অনরেও দজত। হযরত কেবলা হদ্দে, হত্তর বেকুব, আঁই জোহরর নমাজ বাংলাদেশত ফইল্লে আসরর নমাজ মদিনাত ফরি। ইতে হঅর কি স্যার? মনে মনে হদ্দে, তোর গা তুই যা। তোর চিন্তা তুই গর। গেইয়ে গই দোয়া খাই লইয়েরে, হুজুর, আঁই মত্তর অনল্লো দেখা অইবো, আইস্যা হঅ, আঁই মত্তর অনল্লো দেখা গরিবুম। হযরত কেবলা হদ্দে, আইচ্ছা দেখা গরি যা গই যা। তুই যা গই যা। মক্কা শরীফ তোয়াফ গরার ফরে মিনা, মুজদালিফা, আরাফা, জামারাত, ফাত্তর টাত্তর মারিয়েরে এহন মদিনাত আইস্যে। এই মক্কার হাম শেষ গরি হডে আইস্যে? 40 ওয়াক্ত নমাজও ফইরগে। নমাজ দোয়া ফরি, মাঝে মাঝে কিছু টিঁয়া দি দি বউ ফোয়ার লাই বাজার সাজার আইবার টাইম অইতো। এত্তে ইয়া তো হজত গেলে উগ্গা ব্যাগ দে, বড় উগ্গা ব্যাগ ন দে? উগ্গা ছোড মিক্কা দে, হজ ফত্তর লাইবার লাই, আর উগ্গা বড় দে। এনে এত্তে ব্যাগ ট্যাগ নাই, গাট্টি। বুঝছো? এত্তে অইলে কি? যার যার গাট্টি তেতে বাঁধো। এত্তে অইলে গাট্টি হিসাব বউ ফোয়ার লাই জিনিস ফাতি, ফাসফোর্ট টাসফোর্ট বেগ্গুন হডে? ন মাতর কা? গাট্টির ভুতুর। হলে বে হলো ভাই, গাট্টিগো হনে লই গেইয়ে গই। এডে চুর আছে, ফাসফোর্ট আছে, ভিসা আছে, টিঁয়া আছে, জিনিস ফাতি লই দে গুনো আছে। এহন বাড়িত যাইবার টাইমত এর গাট্টিগো হনে লই গেইয়ে গই। ও খোদা, হন উফায় অইবো দে। ইয়া তো আরেক মুসিবতত বাজি, সেফ গিলিলে তিরাইশ মইত্তো ন। গাট্টি হনে লই গেল গই, গাট্টি হনে লই গেল গই, ইতারে খুঁজের, ইতারে খুঁজের, এন খুঁজের, তেন খুঁজের, অবুক কেন গরি বাড়িত যাইয়ুম, হত বেজালত ফরা ফরিবো, উজুয়ারে বাক গরে। আর একজনে হদে, তুই এইল্লে কি রে? হদে, আঁর গাট্টি আরাই গেইয়ে। হদে, এডে একমাত্র সমাধান দিতে এইল্লে কেউ ফাইত্তো ন, উজুয়ারে বাক ন গরিস ভাই। এডে যুদি তোঁয়ারে কেউ সমাধান দিতে ফারে অইলে ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুলর রওজাত যাইয়েরে হাঁদো গই, যে কোনো একটা সমাধান চলে আসবে। যাইয়েরে আঁর রসুলর রওজা মোবারক যাইয়েরে কি গরো গই? হাঁদো গই। এডে আর হনো রাস্তা ন দের। ইবু এক দুঁর মারি যাই আঁর রসুল পাকর রওজা মোবারক, এত্তে এইল্লে উন্নত অইয়ে না? তার আরো ইয়ানা ডেভেলপ অই গিয়ে গই। যাই মত্তর তরাতরি গেইয়ে, মিম্বর রসুলর ইন্দি যাই, আরেক্কানা হাঁছে গেল, রসুল পাকর রওজা, ইয়া রাসূলুল্লাহ, অনর হাঁছে আইস্যি, হাঁদি লাঁদি বাংলাদেশত্তুন আইস্যি দে, চট্টগ্রামত্তুন আইস্যি দে, যাইতে মনর কথা আছে। মক্কা যা ইন্দি গন্ডি অবস্থা ক্লিয়ার অইয়ে, বাড়িত যাইবার টাইম অইয়ে, কিন্তু আঁর গাট্টিগো আরাই গেইয়ে গই, ইয়া রাসূলুল্লাহ, অনর মদিনাত আইয়েরে আঁত্তে যুদি হাঁদিয়েরে ফেরেশান অই যা ফরে, তইলে তো আর শান্তি ন অইল। অনত্তে যে কুনু উফায়ে, যে কুনু মূল্যে আঁর গাট্টি ইবে আনি দিয়া ফরিবো, অনর রসুল আনি দিয়া ফরিবো। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম, অনে জিন্দার মইধ্যে যেভাবে মানুষরে সাহায্য গইত্তেন, অনে রওজাত্তুন এইভাবে কিয়ামত পর্যন্ত সাহায্য গরিত ফারিবেন। সুবহানাল্লাহ। আমিন। কি গইল্লো দে? মুনাজাত। মুনাজাত গরি গেঁডি ঘুরাইয়ে দে, দে হযরত কেবলা তের ফাশে। অ বাজান অনে? হদে অনে ন, ইয়ান আঁর বাড়ি। ইমানের বাড়ি মদিনাত তো। ইয়াল্লা, ইমানের বাড়ি হডে? মদিনাত। হদে ইয়ান আঁর বাড়ি। অ বাজান, অনরে ফাইয়েরে তো কইলজা তর অইয়ে। তো কি দে? হদে গাট্টি আরাই গেইয়ে দে। আন হযরত কেবলা হদে হেরমত্তুন বার অই যা। এডে তোর অভিযোগ অইয়ে। হেরমত্তুন বার অই যা। ইন্দিত্তুন আগে বার অ। হযরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তেঁর উয়ারে উয়ারে বার অইয়েরে একবারে বউত দূরে গেল গই। বউত দূরে যাইয়েরে অনেত্তে আঁর গাট্টি আনি দিয়াও ফরিবো। কদম ধরি গেইয়ে দে হযরত কেবলারে, হদে অনে আত বাজাইন দে আঁর ফিডত খবর অইয়ে বাড়িত। অনেত্তে আঁর গাট্টি আনি দিয়া ফরিবো। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদে, যেভাবে তুই হস যেন তোর গাট্টি আঁই লই ফেলাই ফান। তুই যেভাবে হোয়া শুরু গইজ্জস যেন তোর গাট্টি আঁই লই ফেলাই ফান। হদে না বাজান, গাট্টি আনি দিয়া, হদে বেশি লাগের না, বেশি জরুরত। হদে হজ ফত্তর জিনিস ফাতি যে টিঁয়া ফইসা বিয়াগি বিয়াত। ইয়ে কি গরিবি দে তুই? গাউসুল আজম মাইজভান্ডারী, ইবা হত্তর হামের নিয়ামত জানো, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলারই নাম কর হে জপন, কেন চিনলি না রে মন? আমার গাউসুল আজম মাইজভান্ডারী মৌলানা। সুবহানাল্লাহ। ফারে না? ফারে না? স্কুল খুইলাছে ভান্ডারি, স্কুল খুইলাছে, আমার গাউসুল আজম মাইজভান্ডারী। আমার গাউসুল আজম মাইজভান্ডারী। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই, চলো রে মন। গাউসুল আজম। উন অনরারে ফরাইদ্দে কিল্লাই কইত ফারো নি? আঁর হজরতর বাণীর মইধ্যে লেখি দিয়ে দে, হদে যে ব্যক্তি মহব্বত গরি আঁই গাউসুল আজম মাইজভান্ডারীর নাম লইয়ে, আঁর চাদ্দর ফইয্যন্ত আইয়েরে গিলাফত ফোঁইচ্ছে, হদে ইতারে ছাড়া আঁই বেহেস্ত যাইতাম ন। ই হজরত কেবলার বাণী। ইয়া রাসূলুল্লাহ। সুবহানাল্লাহ ন কইলে? সুবহানাল্লাহ। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। একবার লেইতে লইব। কবুল অই গিয়ে গই। বড় গরি কও না। ও বাজান আঁর গাট্টি, বুইজ্জো? তুই গাট্টি লা না বাড়িত যাবি? হদে গাট্টি লই আমি বাড়িত যাইয়ুম। বুইজ্জো? গাট্টিও লাইবো? বাড়িত যাম করি। আচ্ছা। তো বেশি জরুরি না, কিছু খাইয়ুম না। হদে গাট্টির টেনশনে টেনশনে হনো খানা নাই। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু কাঁধর মইধ্যে বলে উগ্গা থলি আছিল, আত গলাইয়ে। চারগুয়া খাজুর। বুইজ্জো? হউয়ো? ধর, খা। ফানি জমজমের। ধর, খা। বইয়েরে খা। খাই না, হদে খাই। ফেট ভরিগিয়ে না? হদে আর আছে নি, থইলাত তো আত গলাইলে না, বারর ফাল্লা। আর তাইলে আর হউগ্গা দন না। হজরত কেবলা হদে, কাবা শরীফর কোনা কোয়ান? হদে চাইরগান। কাবা শরীফর কোনা কোয়ান? রসুলর বড় সাহাবি হউয়ো? হদে আল্লাহর বড় ফেরেস্তা হউয়ো? হদে খাজুর দিয়ুম না, হদে আর লাইগতো ন। আর লাইগতো ন, হদে বুঝি গেই। চারগুয়ার মইধ্যে হেকমত। হঅ না, চারগুয়ার মইধ্যে? হেকমত। আল্লাহর 104গুয়া কিতাব নাজিল অইয়ে, এনত্তুন বড় হউয়ো? হদে খাজুর আর লবি নে? হদে না। বুইজ্জো? এতন খুঁজিলি দে, হদে এদ্দুর বুঝি নে? ইয়ান লাইন তাই। খবর না, হদে ফেট ফুরাইবার লাগতো, বুইজ্জো? ফেট অইয়ে, ফুরাইয়ে। হদে তইলে আঁরা বাড়ি হুইক্কো উজু, মদিনাত্তুন ফুগ উজু, হঅ না? আঁরা ফশ্চিমে যাইতে ন না? মদিনাত্তুন আঁরা হুইক্কে? ফুগে। হদে তইলে ফুগ মিক্কা খিয়াল গরছো না? ইক্কা উজু চাছো না তো, চোখ যেদ্দুর যার এদ্দুর চা। কেন দৃষ্টি হজরত কেবলা দিত্তারে চঅ। হদে চঅর না, হদে চাইর, কিছু দেহর না? বউত দূরে দেইদ্দে উগ্গা চেরাগ জ্বলের, এই চঅ। বউত দূরে উগ্গা চেরাগ জ্বলের। গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, যা, চেরাগ ইবার ঢাকত গেলে আশা গরি তোঁয়ার গাট্টিও মিলিবো, তোঁয়ার হামও মিলি যাইবো গই, যঅ গই, বড় গরি হঅ। ইবা হদ্দে আঁর হজরত কেবলা যেত্তে হইয়ে, নিশ্চয় ইবা দামি দামি ফইসাওয়ালা হদুয়া মুরিদান থাইত্তারে। গাট্টিত্তুনও টিঁয়া বেশ ফাইয়ুম, এই চঅ। আঁরে এসকাইয়েরে দিবো, হজরত কেবলার নাম হইলে মোটামুটি এডে আঁরে আর লাইগতো ন। যিক্কা লই যা ফরে, ইবার নিয়ত অইলদে ইয়ান। এড্রেস ফাই ফেলাইয়ে দে। হনো উগ্গা বড় মন্ত্রী যুদি হনো উগ্গা ফোয়ার কাঁধত আত দে, ইবার লয় ফারাত আর কেউ মাতিত্তারে না? ও ফুতাইন আত হডে তুই তো জানস, বুইজ্জো? গোডা ফারা খাই ফেলার দে ন না? উগ্গা ফাইপ গাইলে ফইয্যন্ত টিঁয়া দিয়া ফরে দে। বিল্ডিংর কথা তো আর ন হইলাম। তইলে হতর মুসিবত চঅ। ইবা চেরাগ ধরি ধরি, চেরাগ ধরি ধরি আঁডের না? লক্ষ্য কি? চেরাগ হঅ না? লক্ষ্য কি? এই চেরাগ ধরি ধরি আঁইট্টে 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 দেখে দে চেরাগ ইবা আরো ফিছে উজু যার গই। হ্যাঁ, হজরত কেবলা, মনে বুঝি ন ফারে, আঁইও বুঝি ন ফারি, ইবা তো ভূতর বাত্তি ফাল্লা। নইলে ইবা যাতো তো ফিছে উজু কা যার গই। ও গাউসে ভান্ডারী আলমদদ, চেরাগ দুঁরের। এইল্লা হইতে চেরাগ কাঁসা অই গিয়ে গই। বড় গরি। কাঁসা অই গিয়ে গই। ইবা চেরাগর ঢাকত ফোঁইচ্ছে, আইমান, আইসার, ডাইনে চার, বামে চার, হনো মানুষজন? চেরাগ জ্বলের, সাম্মদি চার, ফিছদি চার, কিচ্ছু ন দেখের, শুধু চেরাগ জ্বলের। ও গাউসে ভান্ডারি, হডে ফাটাইলে, হডে আঁর গাট্টি, হডে মানুষ, হডে চেরাগ? ইয়া ডাঙর মুসিবতত বাজি। এডে চেরাগ দেইর দে না, আর তো কিচ্ছু ন দেইর, হনো মানুষ নাই, জন নাই, কিচ্ছু নাই, চেরাগ উগ্গা জ্বলের। উতুরে চাইলাম, দইনে চাইলাম, দেইর দে মানুষ নাই, চেরাগ জ্বলের। আর একবার এইল্লা গরি চা দে হুজুর। এসে হন না। ইতে হদ্দে, গাছ ইবা চালত দি দে ইবা তমুক ফাআরত্তুন আনি দিবে না। বুইজ্জো? ইবা আঁই অজর আগদি, আঁই ফাআরত্তুন গাছ ইবা আইনতে বড় হষ্ট অইয়ে। ইবা মেইন ন। ইবা এডে আইস্যে, বুইজ্জো? ইবা এডে আইস্যে, আঁর গাছ ইবা এডে আইস্যে। ঘর আর এক্কানত্তুন দেদ্দে বউ আইস্যে, হদ্দে তুই হন? তুই হত্তুন? গেইলা দে অজর। হেই! আঁই মদিনা শরীফ। বউঅরে হদ্দে। আঁই? বউয়ে হদ্দে হতা তো ঠিক অইয়ে। তুই মদিনা অইলে আঁই হডে? ইতে হদ্দে চিন্তাত ফরি গিয়ে, তুই হডে আঁই হডে? হন জ্বালাত ফরি গেলাম গই। ওরে তুই হডে ন, তুই ঘরত। হদ্দে ইয়ান তাই চোগে দের। ভিসা পাসপোর্ট ছাড়া ডাইরেক্ট মদিনাত্তুন বাংলাদেশর চট্টগ্রামত ফোঁছাই দিত্তারে দে ইবার নাম গাউসুল আজম মাইজভান্ডারী। বউয়ে হদ্দে তুই টিঁয়া হডে লুকাইয়্যো? সোনা চাঁদি বেচি কিনি তোঁয়ারে মদিনা শরীফ ফাটাইলাম। তোঁয়ার মরতফুয়া অলে বিশ্বাস নাই। হন্ডে বাংলা মুনাজাতত হাবাই দিয়্যো। বাংলা মুনাজাত বুঝো না? এই তো বুঝে। বউত হাম এডে আছে। নইলে শর্টকাট কেনে বুঝি গেল? টিঁয়া হডে হ, আর আঁসা আঁসা জাহাজত্তুন জাম মারি গেছে টিঁয়াগুন লই। টিঁয়া হডে হ, আর আঁই মদিনা শরীফ। গাউসুল আজম মাইজভান্ডারী আঁরে চেরাগ ইবা দেখাই দিয়ে, ইবা যে আঁর ঘরত জ্বলের আঁই কি জানি? আঁই তো কিছু হইত ন ফারি, এই চেরাগ যে মদিনা শরীফত্তুন ডাইরেক্ট জ্বলের দে হডে? আঁই কি, আঁরে যে ডাইরেক্ট যে এক্কেবারে ঘরত ফোঁছাই দিবো, আঁই হইত ফারি নে? বউয়ে হদ্দে মিছা হতার উগ্গা লিমিট থাকে। ফজরত যাইয়েরে হজরত কেবলারে মাতাই আইস্যি দে তোঁয়ার লাই দোয়া আনি দি। আঁর জামাইগুয়া হজত গেইয়্যে, অ বাজান এক্কানা দোয়া গরি গো সই সালামতে যেন ফোঁছে ফান। তুই নাম বেচিলে এনে বেচতি, হজরতর নাম কিল্লাই বেইচ্চস যে? ইতে হদ্দে মাইয়াফুয়া মানুষ, হারে বুঝাইতাম। এডে যত অইবো গোডা লাইটবর হইজ্জা অইবো দে। জামাইয়ে হদ্দে যত অইবো গোডা লাইটবর কি অইবো দে? এক্কা মাতামাতি ন গরিস, আইস্যি অইয়্যে, এক্কানা ফজরগান অক, ফজরর নামাজ ফরি হজরতর দরবারত যাইয়ুম, তারফর তোরগান ঠিক না আঁরগান ঠিক, ফরিচয় অই যাইবো গই। এক্কা বড় গরি ন হইলা দে। نگاہِ ولی میں یہ تاثیر دیکھی، نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ অলি আল্লার নেগা ফইল্লে মানুষর তকদির কি অই যায়? পরিবর্তন অই যায়। বড় গরি হ। ফজর অইয়্যে ভাই। ফজর যেত্তে অইয়্যে, জামাই বউ দুনুজন হজরতর দরবারত। কিরে? বউয়ে আগে সালাম দিল। অ বাজান, এক্কানা ফুছার ল, টিঁয়াগুন হডে হাবাইয়্যে। বুইজ্জো? বউত বউ অলে ভাইগ্যইত্যা আছে দে। জামাইরে উদ্দি, জামাইরে হতা হইতো ন দে দে, আগে মাতে দিলে বউত ফজিলত অলা বউ নাই নে? যাইয়েরে যাই মত্ত দোয়া ল গই ঘরত। এডে আর কিছু গরার নাই ভাই। কারণ এহন আর কিছু গরার নাই। যে হারে হামিন দিয়া শুরু গরি গিয়ে, 20 লাখ, 30 লাখ, যেভাবে ইবা নাকত ওয়ালিং যিবা দিয়ে, ইবা ফোড়া দিয়েরে দি ফেলাইয়্যে। এডে আর খুলিবার হনো সুযোগ নাই। ইয়াল্লাই মা বাফত্তুনও বউরে ডরাই চলিবার তৌফিক দঅক। উফাতল আমিন হই ফেলার। আহা, বাঁচি থাকো বইনফুত। তোরার ডিক্যা হউগ্গো দইয়স ন থাইলে বাজার কেন গরম থাইবো। কেন ফাতল আমিন গরের? ইবা কি ইংরেজি হইলাম দে না, তুই আমিন হই ফেলালি দে? না, হুজুর ইংলিশ কই আঁরা বুঝি ন ফারি, ন আরবিত কই। ইবা ইংরেজি কইলাম না। আহা। অ বাজান, ই টিঁয়াউন কির গি? উইতে হদ্দে অ বাজান অনরে মদিনা শরীফ দেক্কি দে ন? অয়। বউ হদ্দে অ বাজান গতকাইল অনর মাথা গিয়ে দে ন? হদ্দে অয়। হদ্দে দুনুজনর দেহা কি ন অয়? ভুল ন অয়। তুঁই বাংলাদেশত দেইক্কো দে ইয়ানও ঠিক। উইবা মদিনা শরীফত দেইক্কে দে ইয়ানও ঠিক। শুনো, আশেকেরা শুনো, আল্লাহর অলিরা একটা কদম বাংলাত থাকলে আর একটা কদম মদিনাত থাকে। তো হুজুর, আঁর গাট্টি? অত গাট্টি ঘরত ফোঁইচ্ছে গই। গাট্টি ঘরত ফোঁইচ্ছে গই। আল্লাহর অলি যার জিম্মা লয়, ইবা আদ্দাইন্না ন লয়, ইবা ফুরা লই ফেলায়। বড় গরি হয়। তে ইয়াল্লাই অলি আল্লাহরে শ্রদ্ধা গরিবা, অলি আল্লাহরে মহব্বত গরিবা, অলি আল্লাহর লই বিয়াদবি ন গরিগো। 800 বছর আগে আইস্যে দে শাহজালাল শাহ ফরান, এই মাজারর গেইয়ে দে ভাঙি ফেললেই। 800 বছর আগে আইস্যে দে এই শাহজালাল শাহ ফরান ইয়ামনি মুজাররদি, শাহজালাল ইয়ামনি, বিয়া পর্যন্ত ন গরে শাহজালাল ইয়ামনি মুজাররদি। শাদি পর্যন্ত ন গরে, আঁর নবীর দায়িত্ব ইন ফালন গইত্তে গইত্তে এই মাজার গেইয়ে দে ভাঙি ফেললাই। মাজারে শিরিক চলে, মাজারে বেদাত চলে, সেখানে মদ খায়, সেখানে গাঁজা খায়, সেই জন্য মাজার ভাঙ্গা দিছি। বড় যুক্তি দিয়েরে বুঝাই দিয়ে দে। গাঁজা খাদ্দে, মদ খাদ্দে, মাজার ভাঙ্গি দিয়ে দে। কে তুই মদ খাদ্দে মাজার কা ভাঙ্গি দর? যে মদ খার ইতারে এনে ঝাঁডা দিবার গি দুঁরাবি। যে গাঁজা খার ইতারে এনে ঝাঁডা দিবার গি। আগাছা ফরিষ্কার গরি গোছা ঠিক রাহনর নাম না ইসলাম। ঠিক না? নাকত উগ্গা মাছি বিলবিলার মস্কারি গরের, মাছি ইবে ডিস্টার্ব গরের বুলি নাক কাডি ফেলাবি নে? না মশা ইবে দুঁরাবি? মাথাত উকুন অইয়ে, কি মাথা বাইর গরি ভাঙি ফেলাবি নে? না মাথা আঁচাই দিবি, নইলে উকুনর ওষুধ দিবি। ঠিক না? সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি টাইক্কস। মশা দুয়া গলে হানত ফ্যান ফ্যানার বুলি মশারি জ্বালাই দিবি নে? কুত্তা উগ্গা গলে মসজিদত ফেশাব গরি দিয়ে, মসজিদ ভাঙি ফেলাবি না ধুই ফেলাবি? তোরে মাজার ভাঙতে কইয়ে দে কেনে? সেইখানে শিরিক চলে, সেইখানে বেদাত চলে, সেই জন্য মাজার ভাঙ্গা দিছি। তো মাজার ভাঙ্গা দিছ, ও ফেট্টুয়া মতম, মাজার যে ভাঙ্গি দিলি, মুর্শিদপুর দরবারত্তুন গরু লই আইস্যস, ছঅল লই আইস্যস, ডেকচি লই আইস্যস, টইন্নুন ফেট ডুলাই ডুলাই যে লই আলি। মাজার বেদাত অইলে টইনে গুনে বেদাত না? এ ফুতাইনে ন মাতের কা? মাজার বেদাত অইলে টইন বেদাত, গরু বেদাত, ছঅল বেদাত, ভেড়া বেদাত। তই এগুন যে চুরি গরি লই আইয়েরে, এগুন বিক্রি গরি হাইয়েরে ফোয়া জরম দিয়স দে ইবা শুদ্ধ অইয়ে না অশুদ্ধ? তো মাজার বেদাত হলি হাইয়েরে যে ফোয়া জরম দিলি ইবা কেনে তুই শুদ্ধ গরলি? এগুন কইলে তোরাত্তে বেকামি কেলা দেরি। হদু জাহাঙ্গীর হুজুর। এ ঠিক কুট্টো কর, দান মি কেনে কি? তোরা আর এক মির্জাফর বেডা। ফজর যাই আবার ইতলো লাইন লই ফেলাবি। তোরারে বুঝন আর এক দায়। আঁরে কিল্লু দুদি দ দিয়েরে বাইক্কা বাজা বাজাই দর কইতে। আল্লাহ আঁরা গুনরে বুঝিবার তৌফিক দান গরক। আমিন কও। কেন কথা? মাজার লই মস্কারি। এই দেশত ইসলাম দেখাই দে আল্লাহর অলি অলে। ইমান মারি ফেলাইল। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। রেঙ্গুন। সিরকুটত্তুন পেশোয়ারত্তুন হাডাইছে দে। রেঙ্গুনত আইয়েরে মসজিদ নির্মাণ গরি এবাদত রিয়াজত গরের। আঁর নবীর ইশারা ফাইয়ে বাংলার জমিনত কদম রাইক্কে। বড় গরি কও না। শেষ পর্যায়ে বাঁশখালীর উগ্গা মানুষ, স্বনামধন্য উগ্গা মানুষর লই দেখা অইয়ে। ইবা হদ্দে আওলাদে রসুল যেত্তে ফাই ফেলাই, অনে চিঠির মধ্যে ফরাইত ফারিবা আঁর বাড়িত। অনরে এক্কানা মহব্বত গরি, খেদমত গরি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি বলতেছেন, আমাকে যখন এনেছেন, আমি এখানে বসে থাকার জন্য আসি নাই, একটা মজলিস করো, এক্কান মাহফিলর আয়োজন গরো। মাহফিলর যেত্তে আয়োজন গরিয়ে, দাড়ি মুরব্বি বুড়ো অল বেয়াগ্গুন আইস্যে। হুজুরে ফরের, إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا। বেয়াগ্গুন দে দা গরি লইয়ে দরুদ শরীফ। হায়রে দাদা, হুজুরে হদ্দে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, নামাজ আছে, ভিতরে তো খাই ফেলাইয়ে। ভিতরে তো দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরে খাই ফেলাইয়ে। এগুনর লাই জামিয়া লাইবো, খানকা লাইবো, জুলুসও লাইবো, দাওয়াতে খায়রও লাইবো, তারফরে মদিনার প্রকাশ দিয়েরে কলবরে আলোকিত গরা ফরিবো। বড় করে বলেন সুবহানাল্লাহ। নইলে আঁরা দাড়ি টুপিওয়ালা থাইকতাম দে, ভিতরর ইমান বউত আগে আঁরারে লই যাইতো গই। ঠিক নে? আজিয়ে জুলুস, 700 জন মানুষ দি জুলুস শুরু অইয়ে দে 1974 সালত। এই 700 জন মানুষ আজি 1 কোটি মানুষ পার অই গিয়ে। ঠিক নে? বাড়ের না কমের? যত বাধা দিবি, যত বেদাত হবি, চলনত থাইবো দে। ঠিক নে? এত বড় গরি কও না। যত বাধা দিবো, শুধু এহন ইবা চলে দে ন, চান উডনর দেরি। এহন ফারা মহল্লা শুরু অই গিয়ে গই। প্রত্যেক সুন্নি দরবারত জুলুস চলের না? বন্ধ অইবো না? ও জাহাঙ্গীর হুজুর, আঁই হই দে হঅ না। হদ্দে সাহাবায়ে কেরাম জুলুস করে নাই। এসে হদ্দে সাহাবায়ে কেরাম জুলুস। তা আঁই হই দে সাহাবি অল তো টঙ্গিত ন যায়। সাহাবি অল এইল্লা দলা বাঁধি টঙ্গিত এক বতনা ফানি 10 টিঁয়ার দর ন বেচে। এসে হঅন নি? ভালা গরি আগি ন ফারে, টাইমও দি ফেলার, হঅ 2 মিনিটত বার অ। শুধু এক বতনা ফানি 2 মিনিটত যা ছাড়া ফরে। তে এহন কিতে ফেট কাডি বার অইবো না, জিনিস কেনগরি বার গরি বার হঅ। বউত জনর এক্কানা সময় ন লাগে না। এইল্লা আঁরার ইক্কে মাঝে মাঝে হদুয়া ফাইখানাত গেলো দে, ইতে বিড়ি মাইশ লই গেলো দে এক্কেবারে। ফুরা এক প্যাকেট সাপ্লাই দিন ন ফাইল্লে, ইতে জিনিস এগুন সাপ্লাই ন অয়। আতিক্কে দরজা খুলিলে বুঝা যার দে দেন এডে দুর্গা পূজা গরি কি ফান ভাই। কিরে ওডা এনে এইল্লা কা গল্লি? হদ্দে হুজুর ইন্দি ন টানি দে, ইন্দি ন লামে দে। এইসব। হতর মুসিবত। আছে না? কিন্তু বহুত আছে। কি দিবে তুমি এটা? আল্লাহ বুঝিবার তৌফিক দাও। সাহাবীরা জুলুস করে নাই, তবে তাবেঈন জুলুস ন করে, ওরা কত্তর বেআক্কল মানুষ। আমার দয়াল নবী রসুল নয়, আমার রসুলে পাকের আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর কপাল মোবারকত যখন ইমামুল আম্বিয়ার নূর চলে আসলো, এমন ভাবে চেহারা মোবারক জ্বলতেছে, মক্কার জমিনে যখন আমার রসুলের আব্বাজান হাঁটতেন, রাস্তার দুনু পাশে কাফের মুশরিক এক নজর চাওয়ার জন্য সারিবদ্ধভাবে লাইন হয়ে যেত। শুধু নবী ন, আঁর রসুলে পাকের আব্বাজান। আঁর রসুলে পাক যেত্তে মক্কার জমিনত আইস্যে, শুধু মুসলমান ন, কাফির মুশরিক পর্যন্ত দুনু ধারে রাস্তাত হাজার হাজার মানুষ আঁর নবীর এক নজর চাই চাই ফরা শুরু গরি দিতো, প্রশংসা গরন। طلع البدر علينا واختفت منه الودام، وجب الشكر علينا ما دعا لله داع. প্রশংসা গইত্তে বাইধ্য অইয়্যে, অবু কেইল্লা সুন্দর নবী কেন আঁরার নসিবে ধইরগে, ইবার প্রশংসা গরন ওয়াজিব অই গেইয়ে গই। মদিনা শরীফে যেত্তে নুরুন নবী সর্বপ্রথম গেইয়্যে, মদিনার শুধু মরদ ফোয়া ন, মাইয়াফোয়াল পর্যন্ত ফর্দা গরি গরি ঘরত্তুন আইস্যে দে বলে এক নজর ইমামুল আম্বিয়ারে চাইবার লাই, আঁর নবীরে চাইবার লাই জুলুস গরা শুরু গরি দিয়ে। ইতারা জুলুস তোয়াই ন ভাবিলে হদ্দে। এভাবে দাঁড়িয়ে থাকা বেদাত রাস্তায় রাস্তায়। আর আশ্চর্য কথা অইয়্যে, ওদিনে দে হাটহাজারীর মইধ্যে ফোয়া হদুয়া লাইন ধরি থিয়াই রইয়্যে লইদর মইধ্যে। কি অইয়্যে, কি অইয়্যে? হদ্দে দেওবনত্তুন মোহতম আইয়ের। দেওবনত্তুন মোহতম আইয়্যে দে ফোয়া হদুয়া ফুয়া দিয়ে দে। রাস্তাত ফোয়া হদুয়ারে কি দিয়ে দে? তে ইয়ান বেদাত নয় নে? এত বড় ইমামুল আম্বিয়া আইয়্যে দে ইবাল্লাই বেদাত অইলে ইয়ান বেদাত নয়? এসে হন নি? আফসোস। হত্তর বদনসিব। উগ্গা ফাতি নেতা আইলে মলই থিয়াই যে গই, এইসো। টিঁয়া লইবাল্লাই। حي على الصلاة, নামাজের দিকে আসো। জানো, ন জানো, যেইল্লা জানো, যা জানো, যেইল্লা জানো, যেরকম জানো, যেন জানো। ন জানিলেও নাই। 50 বছর গেইয়ে গই মাস্কারি গইত্তে গইত্তে। 40 বছর গেইয়ে গই, 60 বছর গেইয়ে গই, হালাই দুলাই গেইয়ে গই দে ন? আঁর নবী হদ্দে আর জানা ন জানো, আজান দিয়ে মসজিদত যুয়া আঁডো, হাইয়া আলাস সালাহ, ডাক কার? দোয়ানত থাকো, খালত থাকো, বিলত থাকো, কুলত থাকো, খালত থাকো, সামানত থাকো, বোডত থাকো, যিন্দি থাইবা জাহাজত থাকো। আজান দিয়ে মসজিদত যুয়া আঁডো। হদু এক একগো কদম বাড়া শুরু গরিগো, জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে গই। তুঁই কিচ্ছু ন জানো। অডা বলেছুন তুই হডে যর? হদে আঁই মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। হনে ডাকেদ্দে? আল্লার ডরে যাইদ্দে। হদে অয় নি? হদে আল্লার ডরে। ফেরেস্তারে হদে লেখা শুরু গর। ইতে যে উইতেরে হই আল্লার ডরে যার, কিচ্ছু ন জানের। ইয়ানল্লাই গুনা মাফ দে। যাইয়েরে উজুগান বানাই আল্লাহু আকবর গরি নিয়ত বাঁধি মসজিদত সইদাত লুডাই ফরিগিয়ে, গোডা আল্লার জবিন তার ফক্কে সাক্ষী গরি দে। ইয়াত্তুন সুজা ওয়াজ আর নাই। তইলে যাইয়েরে কিচ্ছু ন জানিলেও হডে? মসজিদত সইদা মারো। লুডাই ফরি গেইয়ো, সারেন্ডার অই গেইয়ো, আল্লাত্তু দয়া আই যাইবো গই। হুজুর, আঁই কিচ্ছু ন জানি। আর জানা ফইত্তো ন, এডে যাইতে যাইতে গছাই মাঝে জানা অই যাইবো। তুই মান হুঁশ, মান হুঁশ। ন জানো দে রে, এতদিন জানো যাদে ন জানো দে। কিন্তু যাইতে যাইতে আর এইল্লা বেকুব অইলে 1 ঘন্টা জাগারে হনোদিন 1.5 ঘন্টা বানাইত ফাইত্তো না। অইছে হন নি? এইল্লা বেকুব ন, জাগা ইয়ান জানো যাদে, জানা ন যাদে। ইয়ান উত্তম, আফজল। আসসালাতু মিফতাহুল জান্নাহ, আসসালাতু মেরাজুল মুমিনিন। গলো গই নামাজত। ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি। আল্লাহ হদ্দে কিছু চাইতে অইলে, কিছু লইতে অইলে নামাজর মাধ্যমে ধৈর্য ধরি চোগর ফানি ছাড়ি দে, আঁই আল্লার কাছে আত তুলি দে, আঁই আল্লার রহমতর দরজা ইন খুলি দিতে বাধ্য অই যাই গই। ঠিক আছে না? ঠিক। তইলে নামাজত যাইবেন গই, আর এক্কান গোস্সা বেজারও হোয়া ফরের, গালর দাড়িগান রাখি ফেলাইবা। আঁর নবী হদ্দে যে ব্যক্তি দাড়ি লইয়েরে কবরত গেইয়ে, ডাইরেক্ট ইতল্লো মদিনার রসুলুল্লাহ, আঁই নবীর রওজাল্লো সম্পর্ক অই যাইবো গই। যে রসুলর সুন্নত গালত দাড়ি লইয়েরে হডে গেইয়ে? কবরত গেইয়ে, ইতর লগে আঁই রসুলর রওজাল্লো কি অই যাইবো গই? কানেকশন অই যাইবো গই। ঠিক নে? লাইক্কুম দেরি, লাইক্কুম দেরি, লাইক্কুম দেরি, লাইকতে লাইকতে হদে মাইয়া বিয়া দি লাইক্কুম, ফোয়ারে বিয়া গরাই লাইক্কুম, ফোয়ার সাথে নাতি ফতি অইলে লাইক্কুম। হে লাইকতে লাইকতে আঁর ফুতু উতুর দনি গেইয়ে। আর লাইবার সুযোগ ন অয়, তইলে আর হাম অইয়ে না? ইয়াল্লাই সময় থাইকতে, হুঁশ আক্কল থাইকতে দাড়ি লাগো, নামাজ কালাম ফরো, আল্লাহ ইমানদার হিসাবে কবুল গরক। আজিয়ার মাহফিল ধন্য, আজিয়ার মাহফিল ফরাইন্যা, আইয়ন্যা, বইয়ন্যা ধন্য, মা বইন অল যে জিন্দিত্তুন উনের, তারাও ধন্য। আজি বারে কি বার? ন মাতর কা? বেহস্পতিবার। মুদ্দরর রুহ চাইরগে না? মা বাফর রুহ চাইরগে না? টিঁয়ার লাই ন, ধন দৌলতর লাই ন। বড় গরি। জুন্নুন মিসরি, জুন্নুন। ইবা আল্লার অলি। ইবা একদিন বোগদাদদি আঁডের। কবরস্থান দেখি খিয়াল ন গরে লাইন দি বইস্যে। ইয়াখরুজু ফি কুবুরিহিম, কবর ফাডি মুদ্দর হদে উডি আঁডা শুরু গরি গিয়ে। কি আঁডের দে? উগ্গোর উগ্গো আঁসি আঁসি হতা হর। জুন্নুন মিসরি ইবা চোখ অলাতো। কিরে, এই, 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 তোরা কবর ফাডি উইট্টোস দে কিল্লাই? আঁই তো জানি দে কিয়ামতর দিন না মানুষ কবর ফাডি উডে। তোরা এত শঅর আগে উডি গেলি, কিয়ামতর খবর তোরারে হইয়ে না? হদে না, ন হয়। তুই উইট্টোস দে? হদে উইট্টি দে খুশিয়ে উডি গেই দে। হদে কিল্লাই? হদে গতকাইল ফুদি বাড়িত এক্কান মাহফিল অইয়ে। এডে হুজুর উগ্গো আত তুলি দোয়া গরি দে, আল্লাহ আশেপাশে যা কবরস্থান আছে, বেগ্গুন মুদ্দার অলর রুহর মইধ্যে সোয়াব ফোঁছাই দঅ। এহন সোয়াব এগুন আনিয়েরে ফেরেস্তা থালর মইধ্যে রাখিয়েরে আঁরারে ভাগ বাটোয়ারা গরিবো দে, ইয়াল্লাই আঁরা খুশিয়ে নাচির দি, বড় গরি হঅ। তইলে মাহফিল ইয়ানর সোয়াব বেগ্গুন আশেপাশে কবরস্থানর মুদ্দারর রুহর কাছে যাইবো না? ইয়াল্লাই মাহফিল যে জাগার মইধ্যে চলে, আঁর নবী হদ্দে, মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। যে এলাকাত এক্কান মাহফিল চলিবো, এ এলাকার মানুষর ঈমান ইয়ান তাজা থাইবো, নবী ফরিবারর লই সম্পর্ক থাইবো। ঠিক আছে না? বাস, এক্কান মাহফিলর দ্বারায় মদিনার রাস্তা ফাআ যায়, আর এক্কান মাহফিলর দ্বারা জাহান্নামের রাস্তা ফাআ যায়। ঠিক না? তো তইলে এক্কান মাহফিলর দ্বারা মদিনার রাস্তা মানি, যা প্রশংসা আওলাদে রসুল গরা গেইয়ে, আলে রসুলর গরা গেইয়ে, অলি আল্লাহর গরা গেইয়ে, আঁর নবীর শানমান বর্ণনা অইয়ে, নামাজর শানমান হোয়া গেইয়ে, ঠিক নে? আর এক্কান যত মাহফিল অইয়ে, অলি আল্লাহর বদনামি গরিগিয়ে, শিরিক কইয়ে, সাহাবায়ে কেরামর দোষ ধরিগিয়ে, মানি রসুলে পাকে হোন্দি যাই ব্যর্থ অইয়ে, এ বেগ্গুন তোয়াই তোয়াই ইয়ান ধরিগিয়ে, ইয়ান অইলদে জাহান্নামের মাহফিল, ঠিক নে? এডে নারায়ে তকবিরও আছে, সঙ্গে সঙ্গে নারায়ে রেসালত ইয়া রাসূলুল্লাহ আছে না? যিয়ানত শুধু লিল্লাহি তকবির আছে, আঁর নবীর নাম ন লঅ, রেসালত ন আইন্যে, তো রেসালতরে অস্বীকার গরিগিয়ে দে ইতারা কাফের। মক্কার মানুষ রেসালত, আল্লাহরে মাইন্যে নবীরে ন মানে দে, রেসালত অস্বীকার গরিগিয়ে দে কি অই গিয়ে দে? কাফের থাই গিয়ে দে। তইলে লিল্লাহি তকবির, আল্লাহরে মাইন্যে কিন্তু নারায়ে রেসালত ন কঅ দে, ইয়ান মোমেনর মাহফিল না মুনাফেকর মাহফিল? এবার সোজা উত্তর, তইলে ইউদিল্লু বিহি কাসীরাও ওয়া ইয়াহদি বিহি কাসীরা। উগ্গুয়া আলেমর দ্বারা দিন ধর্ম কোরআন হাদিস ফরি বরবাদ অই যাইবো গই, আর উগ্গুয়া আলেমে ইমানর তাওয়াজ্জু লই, রসুলর খুশবু লইয়েরে ইবা মদিনার রাস্তা, হেদায়েতর রাস্তা ফাই ফেলাইবো। ইবার লই যারা বাজিবো, ইতারাও জান্নাতর রাস্তা ফাই ফেলাইবো। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। এক্কানা সুন্দর গরি আঁর নবীরে সালাম দঅ।